এক তেলাসমাতি দেখাইছে রে বা। শাহজালালর ডেগে ডিসি খাই ফালাই দিছে, ইগুন যেউ তেউ ডেগ নায়। দেখছইন? এক তেলাসমাতি দেখাইছে রে বা। শাহজালালর ডেগে ডিসি খাই ফালাই দিছে, ইগুন যেউ তেউ ডেগ নায়। দেখছনি ডেগ ইগুনতর পেট, বিসি খাই ফালাই দিবো। ডিসি খাইলিছে, বিসি খাইতে সময় লাগতো নায়। ইটা কুন জাগাত থাকি কুন তেলেসমাতি অইছে, আর কুন কেরেশমায় কাম করছে, ইটা একমাত্র তারাউ জানইন। তুমি আমি শাহজালালর ডেগর কেরামতি ডিসি খাই ফালাই দিছে। ইটা কেরামতিত কুনু মেরামতি কাম আইতো নায়। বিসি কেরামতির তেলেসমাতি ইতা বুঝতায় নায়। যত মেরামত করো রে বা, ইতা কেরামত ভাংতায় পারতায় নায়। ইতা বউত দূর থাকিয়া ইতা কেরামতির ঝলক আইছে ইনো। ইতা বউত দূর থাকি আইয়া ডিসি খাইছে। হুনছি আমরার সিলেটর ডিসি মহোদয় জনাব সরওয়ার আলম সাব খুব ভালা এক মানুষ। ইচ্ছা আছে একটা দিন তানরে দেখাত যাইতাম, কিন্তু কর্মব্যস্ততার কারণে বউত দূরেই থাকি, যাওয়া অইছে না। যুদি যাইনগি তাইন, কষ্ট লাগবো আসলে মানুষটার লাগি। যতটুকু দেখছি বা হুনছি সোশ্যাল মিডিয়াত যে তাইন ভালা কাজ করছইন এবং তাইন যে উদ্যোগটা নিছইন, এই উদ্যোগটার পিছনে আসলে আমারও একটা সম্মতি আছিল। কারণ একটা মাজাররে কেন্দ্র করিয়া ব্যবসা প্রতিষ্ঠান গড়িয়া উঠতো, ইটা কেমন কথা? ইটা তো আসলে কুনু মাজারর শিক্ষা নায় বা কুনু অলির শিক্ষা নায়। ইখানো মানুষ যাইতো, জিয়ারত করতো ফয়েজ বরকতর লাগিয়া, কিন্তু ইখানরে কেন্দ্র করিয়া ব্যবসা প্রতিষ্ঠান যে যাই হউক, আমি ইটারে সমর্থন করি না। ইলা আমরাও, আমি নিজেও এক পীর সাবর মুরিদ, আমরার পীর সাবে ইটা শিক্ষা দিছইন না যে পীর সাব ইন্তেকাল করার বাদে ওখানরে ব্যবসা প্রতিষ্ঠান বানানি আর ডেগ ভরা আর পেট ভরা আর কেরামতি দিয়া মানুষ খাওয়া, ইটা আমরার পীর সাব অকলে শিক্ষা দিছইন না। অসংখ্য ধন্যবাদ, শুকরিয়া আদায় করি জনাব সরওয়ার আলম সাবর। আপনে যেন থাকউক্কা, ভালা থাকউক্কা। আসসালামু আলাইকুম। যেইন তেইন লড়াচড়া কররায়, ডেগর ভিতরে হামাই যিবায়, লড়াচড়া করিও না। কি কেরামতি এক তেলাসমাতি দেখাইছে রে বা। শাহজালালর ডেগে ডিসি খাই ফালাই দিছে, ইগুন যেউ তেউ ডেগ নায়। দেখছনি ডেগ ইগুনতর পেট, বিসি খাই ফালাই দিবো। ডিসি খাইলিছে, বিসি খাইতে সময় লাগতো নায়। ইটা কুন জাগাত থাকি কুন তেলেসমাতি অইছে, আর কুন কেরেশমায় কাম করছে, ইটা একমাত্র তারাউ জানইন। তুমি আমি ইতা কইতাম পারতাম নায়। ইতা